హాయ్ హలో నమస్తే వెల్కమ్ టు అవర్ ఛానల్. నేను మీ ప్రమీల. సో ఈరోజు వచ్చేసి నేను 10 మినిట్స్లో మనం వన్ టక్ బ్లౌజ్ అనేది కటింగ్ ఎలా చేసుకోవచ్చో చూపించబోతున్నాను అనమాట. సో అన్ని రకాల సైజెస్ వారికి ఇది చాలా యూజ్ అవుతుంది. ఈజీగా కటింగ్ అండ్ స్టిచ్చింగ్ అనేది మీరు చేసుకోవచ్చు. నేను ఒక 1 మీటర్ బ్లౌజ్ పీస్ అనేది తీసుకున్నాను. అలాగే అది లైనింగ్ కూడా తీసుకుని ఈ విధంగా ఫోల్డ్ చేసుకుంటున్నాను. ఫస్ట్ ఇలా 2 లైన్స్ ఫోల్డ్ చేసుకుని దాన్ని మళ్ళీ ఈ విధంగా అడ్డుగా ఒక ఫోల్డింగ్ అనేది వేసుకోవాలి. అంటే క్లోజింగ్ అంతా మన వైపు ఉండాలి, ఓపెన్స్ అటువైపు ఉండాలన్నమాట. సో ఎడ్జెస్ అన్ని ఈక్వల్గా ఉన్నాయా లేదా అనేది చూసుకుని ఒక లైన్ అనేది ఇలా డ్రా చేసుకున్నాను. అండ్ లెంత్ వచ్చేసి నేను ఇక్కడ 15 పెట్టుకుంటున్నాను. సో ఎవరికైనా ఈ లెంత్ అనేది సరిపోతుంది. కొంచెం షార్ట్గా కావాలి అనుకుంటే కనుక 14.5 అలా పెట్టుకోండి. సో ఈ విధంగా నేను లైన్గా రావడానికి క్రాస్ అనేది లేకుండా ఈ విధంగా మార్కింగ్ చేసుకుంటున్నాను లెంత్ అనేది. సో ఇక్కడ ఎల్బో స్లీవ్స్కి అయితే మనం మీటర్ ఖచ్చితంగా తీసుకోవాలి. షార్ట్ స్లీవ్స్ అయితే 80 పాయింట్స్ సరిపోతుంది. షోల్డర్ వచ్చేసి నేను 6.5 పెట్టుకుంటున్నాను. అండ్ ఆర్మ్ లెంత్ కూడా 6.5 పెట్టుకున్నాను. ఇక్కడ చెస్ట్ లూజ్ వచ్చేసి 36 సైజ్ బ్లౌజ్ అనమాట. 36 అంటే 9 వస్తుంది కదా, 9కి ఒక 2 ఇంచెస్ యాడ్ చేసుకుని 11 వరకు నేను మార్కింగ్ చేసుకుంటున్నాను. మీరు ఒకవేళ 9.5 అయితే 11.5 మార్కింగ్ చేసుకోండి. 8 అయితే అలా ఒక 2 ఇంచెస్ యాడ్ చేసుకుని మార్కింగ్ చేసుకోండి. ఇక్కడ 1.5 దగ్గర ఒక మార్కింగ్, 3 దగ్గర ఒక మార్కింగ్ పెట్టుకున్నాను. అండ్ ఖర్చు అనేది మనం 9కి మార్కింగ్ చేసుకుని ఎక్స్ట్రా కూడా ఇలా ఒక మార్కింగ్ అనేది ఖర్చు పెట్టుకుంటున్నాను 2 ఇంచెస్ దగ్గర. చంక రౌండ్ అనేది ఇలా మనం రౌండ్గా మార్కింగ్ చేసుకోవాలి. అండ్ వేస్ట్ లూజ్ వచ్చేసి 7.5 అయితే 1 ఇంచ్ యాడ్ చేసి 8.5కి ఒక మార్కింగ్ ప్లస్ 2 ఇంచెస్ మార్క్ చేసుకుని 10.5 దగ్గర ఒక మార్కింగ్ అనేది పెట్టుకోండి. 7.5 వేస్ట్ లూజ్ అయితే నేను 1 ఇంచ్, ఎందుకంటే టక్స్ వేస్తాం కదా, సో దానికి 1 ఇంచ్ అండ్ ఎక్స్ట్రా ఖర్చు వచ్చేసి 2 ఇంచెస్ కలిపి 10.5 మార్కింగ్ చేశాను. ఇక్కడ టక్స్ కోసం 4 ఇంచెస్ దగ్గర ఒక మార్కింగ్, ఇలా నిలువుగా 4 ఇంచెస్కి ఒక లైన్ తీసుకుని అటు ఒక 1/2 ఇంచ్ ఇటు ఒక 1/2 ఇంచ్ క్రాస్గా ఇలా లైన్ అనేది మార్కింగ్ చేసుకోవాలి అండ్ టక్ వేసుకోవడానికి. సో ఇక్కడ షోల్డర్ వచ్చేసి 3.5కి ఒక మార్కింగ్ పెట్టుకోండి. నెక్ విడ్త్ 3.5, షోల్డర్ వచ్చేసి 3 అనమాట. సో ఫైనల్లీ మనం ఇక్కడ ఇలా మార్కింగ్ చేసుకున్నాం కదా, ఇది కట్ చేసేసుకుంటున్నాము. చాలా ఈజీ అనమాట. ఇది మీరు లెహెంగాస్ పైన కూడా స్టిచ్ చేసుకోవచ్చు, సేమ్ ప్రాసెస్. అండ్ హాఫ్ శారీ బ్లౌజెస్గా కూడా మనం అన్ని రకాలుగా మల్టీపర్పస్గా యూజ్ చేసుకోవచ్చు అనమాట. సో వన్ టక్ బ్లౌజ్ అనేది నెక్స్ట్ డీప్ పెడతాము అండ్ బోట్ నెక్ అయితే కనుక నెక్ అనేది పైకి పెడతాము. షేప్ కోసం ఒక 1/2 ఇంచ్కి ఇలా క్రాస్ తీసుకుంటున్నాను నేను. దీన్ని ఈ విధంగా కట్ చేసేసుకోండి. ఇక్కడ కట్స్ పెట్టుకోండి. సో బోట్ నెక్ ఏంటంటే హై నెక్ పెడితే బోట్ నెక్ అనమాట. సేమ్ ప్రాసెస్ మిగతా అంతా కూడా. నేనైతే ఇక్కడ డీప్స్ పెడుతున్నాను కాబట్టి ఇది వన్ టక్ బ్లౌజ్ కింద యూజ్ చేసుకోవాలి. ఇక్కడ చంక దగ్గర ఒక 1/2 ఇంచ్కి ఇలా షేప్ అనేది లోపలికి తీయాలన్నమాట. ఇది ఫ్రంట్ పార్ట్కి మాత్రమే తీయాలి. నెక్స్ట్ ఇక్కడ ఫ్రంట్ నెక్ వచ్చేసి నేను 6 పెడుతున్నాను అండ్ విడ్త్ వచ్చేసి ఇక్కడ 4 పెడుతున్నాను. సో పైన 3 కింద 4 పెట్టడం వలన మనకి షోల్డర్ అనేది జారకుండా ఉంటుందన్నమాట. పైన 3.5 కదా, కింద 4 పెట్టాను. సో ఇక్కడ మనం రౌండ్గా ఫ్రంట్ నెక్ కాబట్టి రౌండ్గా తీస్తున్నాను అనమాట. సో జస్ట్ ఇలా కర్వ్ అనేది మనం ఇలా తీస్తే సరిపోతుంది. సో ఈ విధంగా మొత్తం కూడా మార్కింగ్ అనేది చేసుకున్న తర్వాత ఇప్పుడు నేను కటింగ్ చేస్తున్నాను. సో దీని స్టిచ్చింగ్ వీడియో వచ్చేసి సేమ్ వన్ టక్ బ్లౌజ్ స్టిచ్చింగ్ వీడియో వచ్చేసి డిస్క్రిప్షన్లో ఉంటుంది లింక్ అనేది. దానిపైన క్లిక్ చేస్తే మీరు ఆటోమేటిక్గా స్టిచ్చింగ్ వీడియో చూడొచ్చు అనమాట. ఇక్కడ చంక దగ్గర కూడా షేప్ అనేది నేను తీసేస్తున్నాను. ఇప్పుడు ఫ్రంట్ పార్ట్ అనేది కటింగ్ కంప్లీట్ అయిపోయింది. నెక్స్ట్ వచ్చేసి బ్యాక్ పార్ట్ అనమాట. సో బ్యాక్ పార్ట్కి వచ్చేసి షోల్డర్ సేమ్ నెక్ విడ్త్ కోసం 3.5 మార్క్ చేసుకోండి. ఇక్కడ నడుము పొడవు వచ్చేసి 4.5 పెట్టుకోండి. ఇక్కడ విడ్త్ వచ్చేసి 4. సో ఈ బాక్స్లో మీకు నచ్చిన నెక్ అనేది మార్కింగ్ చేసుకోవచ్చు అనమాట. సో ఏదైనా సరే మనం మార్కింగ్ అనేది చేసుకోవచ్చు. నేనైతే ఈ డిజైన్ అనేది
మార్కింగ్ చేసుకున్నాను అనమాట. దీన్ని స్టిచ్ చేయబోతున్నాను. ఓకే, సో నేను ఎలా అయితే చూపిస్తున్నానో అలా మీరు మార్కింగ్ చేసుకుంటే సరిపోతుంది. సో చూసారు కదా, ఇలా అన్నమాట. బాక్స్లో మనం పైన 3.5 కింద 4 విడ్త్తో బాక్స్ క్రియేట్ చేసుకుని అందులో ఏ నెక్ అయినా సరే మనం మార్కింగ్ చేసుకోవచ్చు. సో మిగిలిన ఫ్యాబ్రిక్ని చూడండి ఇలా 4 లేయర్స్ వచ్చేటట్టు ఫోల్డ్ చేసుకోవాలి. ఓకే, ఫోల్డ్ చేస్తే మనకి 4 లేయర్స్ అనేది రావాలన్నమాట. సో ఇలా 4 లేయర్స్ వచ్చేటట్టు మనం ఫోల్డ్ చేసుకున్నాం కదా. ఇక్కడ మనం ఎల్బో స్లీవ్స్ అనేది కట్ చేస్తున్నాం కాబట్టి సో ఈ విడ్త్ అనేది 11.5 ఇంచెస్కి సరిపోతుంది. 8.5 విడ్త్ అనమాట. స్లీవ్ లూజ్ వచ్చేసి నేను 8.5 పెడుతున్నాను, కరెక్ట్గా సరిపోతుంది. అండ్ 11.5 దాటి అయితే మీకు ఈ విడ్త్ సరిపోదు అనమాట. అండ్ 10.5 అలా అయినా కూడా ఖచ్చితంగా విడ్త్ అనేది సరిపోతుంది. స్లీవ్ లెంత్ వచ్చేసి నేను 10.5 అనేది పెడుతున్నాను. 10 పెట్టుకోవచ్చు, 11 కూడా పెట్టుకోవచ్చు. ఓకే, ఇలా నేను 10.5 అనేది పెడుతున్నాను. ఇక్కడ ఈక్వల్గా రావడం కోసమే నేను ఈ విధంగా మార్కింగ్ అనేది చేస్తాను. చూడండి, ఇది లూజ్ వచ్చేసి 8.5 అనమాట, మొత్తం లూజ్. దీన్ని మనం ఈ విధంగా స్కేల్తో ఇలా స్ట్రైట్గా ఒక మార్కింగ్ అనేది చేసేసుకుని హ్యాండ్ లూజ్ అంటే చివరి లూజ్ అనమాట. ఆ చివరి లూజ్ వచ్చేసి 5 ఉంది. 5 + 2 కలిపి నేను 7 ఇంచెస్ యాడ్ చేస్తున్నాను. సో మీకు వచ్చిన లూజ్కి ఒక 2 ఇంచెస్ ఎక్స్ట్రా యాడ్ చేసుకోండి, లేదా 1.5 యాడ్ చేసుకున్నా సరిపోతుంది. సో ఇలా 2 ఇంచెస్ యాడ్ చేశాను. నెక్స్ట్ వచ్చేసి కింద నుంచి డౌన్ 3 ఇంచెస్కి ఒక మార్కింగ్ అనేది ఇలా చేసుకోండి. ఇప్పుడు షేప్ అనేది ఎలా తీసుకోవాలో స్లీవ్ అనేది చూద్దాము. ఫస్ట్ ఇక్కడ స్ట్రైట్గా ఒక లైన్ ఇలా ఈ డాట్ నుంచి ఈ డాట్కి మార్కింగ్ చేసుకొని, సో ఇప్పుడు ఇలా ఒక లైన్ మార్కింగ్ చేసేసుకొని మీకు స్లీవ్ షేప్ అనేది ఈజీగా రావడం కోసం ఈ టిప్ చెప్తున్నాను. ఇలా స్ట్రైట్ లైన్ గీసిన తర్వాత చూడండి నేను ఎలా అయితే కర్వ్ తీస్తున్నానో ఇక్కడ ఒక 1 ఇంచ్కి స్ట్రైట్గా ఇలా వచ్చి చూడండి జస్ట్ ఇలా పైకి అనమాట. ఇలా మనకి ఆ లైన్ మిడిల్ నుంచి ఎస్ షేప్లో రావాలన్నమాట. ఓకే, సో ఈ విధంగా మనం మార్కింగ్ అనేది చేసుకోవాలి. సో ఇక్కడ మార్కింగ్ అనేది మనకు కంప్లీట్ అయిన తర్వాత కటింగ్ అనేది చేసేద్దాము. సో చాలా ఈజీగా చెప్తున్నాను. ఇంతేకాదు, నాది సెకండ్ ఛానల్ సోను సూద్ టైలరింగ్ స్టూడియో. ఛానల్ నేమ్ వచ్చేసి ఓన్లీ ఫర్ టైలరింగ్ అనమాట. అందులో అన్ని రకాల కటింగ్ అండ్ స్టిచ్చింగ్ వీడియోస్ అనేవి మీకు ఉంటాయన్నమాట. మీరు ఇంట్లో కూర్చొని తక్కువ టైంలో అండ్ అలాంటి పెట్టుబడి పెట్టకుండా ఈజీగా మీకు కుదిరిన టైంలో నేర్చుకునేలాగా వీడియోస్ అనేవి అందులో క్లాసెస్ వైజ్ మీకు ఎవ్రీథింగ్ ఉంటుందన్నమాట. ప్రతిదీ కూడా క్లియర్గా తెలుగులోనే ఎవ్రీ క్లాస్ ఉంటుంది. సో అన్ని రకాల బ్లౌజెస్ కటింగ్ అండ్ స్టిచ్చింగ్స్, లాంగ్ ఫ్రాక్స్ అన్నీ కూడా అందులో మీకు నేర్పించబడతాయి అన్నమాట. సో ఇంట్రెస్ట్ ఉన్న వాళ్ళు చూడండి, లింక్ అనేది డిస్క్రిప్షన్లో ఇస్తాను. ఛానల్ నేమ్ అయితే సోను సూద్ టైలరింగ్ స్టూడియో. సర్చ్లో కొట్టినా కూడా మీకు వచ్చేస్తుంది అనమాట. ఓకే, ఈ ఛానల్ని సపోర్ట్ చేస్తున్నట్లే మీరు ఆ ఛానల్ కూడా సపోర్ట్ చేస్తారని నేను అనుకుంటున్నాను. ఈ ఛానల్ని ఎవరైనా సబ్స్క్రైబ్ చేసుకోకపోతే తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. సో స్లీవ్కి ఒక పక్క ఈ విధంగా షేప్ అనేది తీయాలి. బ్లౌజ్ ఫ్రంట్ పార్ట్కి ఏ విధంగా షేప్ తీస్తామో స్లీవ్కి కూడా వన్ సైడ్ అనేది ఈ విధంగా ఓపెన్ చేసి తీసుకోవాలన్నమాట. సో మిడిల్లో ఒక కట్ అనేది పెట్టుకోండి. ఈ మిగిలిన ఈ బెల్ట్ ఏదైతే ఉందో ఇది మనం నడుము బెల్ట్ కింద యూజ్ చేసుకోవడానికి ఉంటుందన్నమాట. ఇది కూడా మిగిలిన పీస్ని కట్ చేసి పక్కన పెట్టుకోండి. ఓకే, ఇంకా చిన్న చిన్న పీసెస్ అనేవి మనకి ఉక్సి పట్టి, కాజా పట్టీలా ఇంకా వేరే వేటికైనా కూడా చిన్న చిన్న పీసెస్ అనేవి మనకి యూజ్ అవుతాయి అన్నమాట. సో కాజా పట్టీ కోసం ఇది తీసుకుంటున్నాను నేను. ఇప్పుడు మెయిన్ ఫ్యాబ్రిక్ ఏదైతే ఉందో దాన్ని తీసుకోవాలి. లైనింగ్ని కట్ చేసుకున్నాం కదా, సో దాన్ని పెట్టి మనం మెయిన్ ఫ్యాబ్రిక్ అనేది చూడండి ఇలా నేను ఒక లేయర్ అంటే 2 లేయర్స్ వచ్చేటట్టు ఒక మడత వేసుకుని వన్ సైడ్ నుంచి సో ఇలా ఒక 1/2 ఇంచ్ ఉండేటట్టు ఫ్రంట్ పార్ట్ అనేది కట్ చేసుకుంటున్నాను అనమాట.
సో ఫ్యాబ్రిక్స్ మనకి సరిపోతుంది అనుకునే వాళ్ళు సేమ్ లైనింగ్ నెల అయితే 4 లేయర్స్ కింద ఫోల్డ్ చేసాము. సో అదేవిధంగా దీన్ని కూడా మనం కట్ చేసుకోవచ్చు. బట్ ఇక్కడ నాకు విడ్త్ అనేది తక్కువ ఉంది, అందుకని చెప్పి నేను 2 లేయర్స్ పైన దీన్ని ఒక 1/2 ఇంచ్ ఎక్స్ట్రా ఉండేటట్టు కట్ చేసుకుంటున్నాను అనమాట. సో స్టిచ్చింగ్ వీడియో ఖచ్చితంగా డిస్క్రిప్షన్లో లింక్ ఉంటుంది, చూసి స్టిచ్చింగ్ ఎలా చేసుకోవాలనేది చూడొచ్చు మీరు. ఓకే, అంటే చాలామంది అడుగుతారు స్టిచ్చింగ్ వీడియో పెట్టండి అని. వీడియో కంప్లీట్గా చూసిన వాళ్ళకి నేను ఏం చెప్తున్నాను అనేది క్లియర్గా అర్థమవుతుంది. సో అందుకని చెప్పి వీడియో కంప్లీట్గా చూసిన వాళ్ళ క్వశ్చన్ వేయరని నాకు తెలుసు. సో అందుకే మీరు నన్ను మళ్ళీ క్వశ్చన్ వేయకూడదు, స్టిచ్చింగ్ వీడియో ఉందా లేదా అలా అని చెప్తున్నాను అనమాట. డిస్క్రిప్షన్లో లింక్ ఉంటుంది, అది క్లిక్ చేసినట్లయితే మీకు వీడియో అనేది ఓపెన్ అయిపోతుంది అనమాట. సో బ్యాక్ పార్ట్ కోసం కూడా ఈ విధంగా మనం ఒక లేయర్ పైన 2 లేయర్స్ వచ్చేటట్టు ఫోల్డ్ చేసుకుని ఈ బ్యాక్ నెక్ డిజైన్ కూడా ఒక 1/2 ఇంచ్ ఎక్స్ట్రా ఉండేటట్టు మనం కట్ చేసేసుకోవాలన్నమాట. సో ఇదే విధంగా మనం కట్ చేసేసుకుని నెక్ కూడా సేమ్ అంతే. ఫస్ట్ లైనింగ్ కట్ చేసేసుకుని తర్వాత ఒక 1/2 ఇంచ్ ఉండేటట్టు ఎక్స్ట్రాగా మెయిన్ ఫ్యాబ్రిక్ని మీరు కట్ చేసుకోండి. స్లీవ్స్ కోసం కూడా 4 లేయర్స్ అనమాట, 2 లేయర్స్ కాదు, 4 లేయర్స్ ఇలా ఫోల్డ్ చేసుకోండి. చూడండి, 1 2 కింద వచ్చేసి 2 అలా వచ్చేటట్టు క్లోజింగ్ మన వైపు, ఓపెన్స్ అటువైపు ఉండేటట్టు ఉంచుకుని స్లీవ్స్ కట్ చేసుకున్నాం కదా లైనింగ్, దానిని కూడా దీనిపైన ఇలా పెట్టి దీన్ని కూడా మనం అది ఒక 1/2 ఇంచ్ ఎక్స్ట్రా ఉండేటట్టే కట్ చేసేసుకోవాలన్నమాట. ఓకే, సో మీకు వీడియో అర్థమైందా లేదా, ఒకవేళ అర్థం కాకపోతే ఏమైనా డౌట్స్ ఉన్నా కూడా మీరు నన్ను కామెంట్లో అడిగితే నేను మీకు నెక్స్ట్ వీడియోలో ఎక్స్ప్లెయిన్ చేస్తాను. ఓకే, ఇక్కడ ఎక్స్ట్రా ఎగుడు దిగుడుగా ఉంది, సో అందుకని చెప్పి నేను ఈక్వల్గా కట్ చేసుకుంటున్నాను. సో స్లీవ్స్ కటింగ్ కూడా కంప్లీట్ అయిపోయిందనమాట. దీనికి కూడా మధ్యలో ఇలా చిన్న కట్ అనేది పెట్టుకోండి. సో స్లీవ్స్ ఫ్రంట్ పార్ట్, బ్యాక్ పార్ట్ అండ్ ఉక్సి పట్టి, కాజా పట్టి కోసం నడుము బెల్ట్. ఓకే, దీనికి ఇది మనకు కావాల్సిన కటింగ్ అనమాట. చాలా సింపుల్గా మనం ఈజీగా కట్ చేసేసుకోవచ్చు. థ్యాంక్స్ ఫర్ వాచింగ్ అండ్ కీప్ వాచింగ్ మై ఛానల్. సబ్స్క్రైబ్ చేసుకోవడం, లైక్ చేయడం, కామెంట్ చేయడం అస్సలు మర్చిపోకండి.